아 군고구마 까세요 내꺼 깠나 군고구마 처음 먹어봐요 겨울에 저게 이거 한 개 얼마 달라데 이게 부산 군고구마 고양이 밥 주고 추워서 군고구마 저희 남편은 미용실에 와서 머리 깎고 고양이 밥 주는데 와 가지고 마트 가서 군고구마 사 가지고 왔습니다 큰 마음 묻습니다 드셔 보세요 자 당신께 크나 내께 크나 진짜 군고구마 냄새 그렇게 맛있는 줄 몰랐다 냄새가 한번 먹어봐 당신 당신 먼저 시식 당신 먼저 시식하고 이차 당신 당신이 봐라 집에 노는 바람에 시험도 안 갈 것 같다 하하하하 이베 우리 아저씨가 이틀 놀았나 3일 노는 사이에 시험도 안 갖고 할배 갔습니다 완전 우리 남편은 시아버지 김문철 시아버지 닮았어 하하하하 자 나도 한번 배에 먹어볼게예 음 아다 내가 얼마나 이겨먹고 싶은지 아쉽네 음 맛있다 음 맛있다 음 오우 네오케 음 맛있다 아 오빠 음 맛있게 음 구운 고구마 진짜 맛있네 왜 막 먹었어? 죄송합니다 머리 이쁘게 깎았습니까? 우리 신랑 사랑합니다 짠